నమస్తే. ఇవాళ నేను హన్మకొండలో ఉన్న మా తమ్ముడు డాక్టర్ రాజ్‌మోహన్ వశిష్ట ఫిజియోథెరపీ క్లినిక్ వచ్చిన 12 సంవత్సరాల పైన ఫిజియోథెరపీ ప్రాక్టీస్ చేసి క్లినిక్ పెట్టి హన్మకొండలో అందరికీ బాగా పరిచయమైండు. ఈ మధ్యలోనే వాడు కైరోప్రాక్టిక్ ట్రైనింగ్ చేసి కొత్తగా కైరోప్రాక్టిక్ టూల్ మెషిన్ మొన్న ఇనాగ్రేషన్ అయింది. పేషెంట్స్ ఆల్రెడీ వస్తున్నారు. ఇవాళ నేను వచ్చేసరికి నేను కూడా ఈ సెషన్ తీసుకున్నా. ఒకసారి చూడండి. బాడీ ఫుల్గా రిలాక్స్ అయింది, స్ట్రెచ్ అయింది. ఎక్కడైనా అలైన్మెంట్ ప్రాబ్లమ్స్ ఉంటే దీంతో సాల్వ్ అవుతాయి. మీకు కూడా కావాలంటే వశిష్ట ఫిజియోథెరపీ క్లినిక్లో మీరు హన్మకొండలో రండి, మా తమ్ముడి దగ్గర చేసుకోండి. ఒకసారి అబ్జర్వ్ చేయండి ఎట్లయితుంది అన్నది. నేను చాలా రిలాక్స్ అయినా, డీటెయిల్స్ డిస్క్రిప్షన్లో పెడుతున్నా.